ইয়া চঅ গই। উগ্গুয়া মন্ত্রী যুদি গেরামর উগ্গুয়া ফোয়ার হাঁদর উদ্দি আত দিয়ে, ফোয়া ইবাল্লাই আর কেউ মাতিত ফারে না? উগ্গুয়া ফাইপ গাঁড়িলেও টিঁয়া দিয়া ফরে দে, বিল্ডিংঅর কথা কই দিন। বুইজ্জো? হদে তুই ফাইপ গাঁড়র, কয় ইঞ্চি গাঁড়র, ইঞ্চি হিসাবে 2 টিঁয়া ধরিলে ভাগ গরছো না আল্লায়। ইতার ফাইপ ইবা গাঁড়ে, তুই কিল্লাই টিঁয়া খুঁজর দে? বাঁচিত ফারিবি নে, হার হক খাই ফেলর দে। হাত্তুন এইল্লা গরি ছিঁড়ি ফাড়ি খাই ফেলর দে। হাল্লাই লাগি যর দে? তুই হাল্লাই লাগি যর দে? দরবারর হুজুরে কই গেইয়ে দে ন না, কি কইয়ে খিয়াল তো ন গর। শিল্পপতি যাই কাবা শরীফর গিলাফ ধরি হাঁদের দে, আঁত্তে কুটি কুটি টিঁয়ার সম্পদ লাইগতো ন, আঁর ফোয়া উগ্গুয়া হিরোইন খার দে, এই ফোয়ারে ভালা গরি দিলে আঁই কামিয়াবি অই যাইয়ুম গই। সম্পদ আর হনো কামত আইস্যে না? ইতার গোটা কুটি কুটি টিঁয়ার শত শত জবিনর মালিক অইয়ে দে, কিন্তু ফোয়া অইয়ে দে হিরোইন ট্যাবলেট। ইতার শান্তি আছে না গেইয়ে গই? এই যে কও না। তো আর টিঁয়াগুন দি কি গরিবো? ইতে দুরুই মরি গেলে, ইতে টিঁয়াগুন জুয়া খেলা খাইবো দেরি। ইতে জুয়ার আড্ডা কুরাইবো, ট্যাবলেটর আড্ডা কুরাইবো দেরি। আল্লায় বুঝিবার তৌফিক দঅ। তইলে মা বইন অলর ফর্দার কথা কইতাম আছিলাম যে, ফর্দা গরি চলিলে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে কি থাইত ফারিবো? আর যে মা বইন অলে ফর্দা ন গরে, গিলাজুন শিদাদুন মালাইকা, মাথা গরম অলা হদুয়া ফেরেস্তা আছে। উন সাইড বাইড উইনতো ন ভাই। শরীলর যেদ্দুর যেদ্দুর অংশ বেগানা ফুরুষে দেইক্যে, যে মা বইন অলর শরীলর যেদ্দুর যেদ্দুর অংশ বেগানা ফুরুষ অলে দেখিয়েরে হারাফ নজর গরিগিয়ে, আর নজর যা না, হারাফ খিয়াল গরিগিয়ে, এ জাগাগুন বেড়াই বেড়াই জাহান্নামের ফাট্টাও লাল গরি গরি জাগাগুনত কি দিবো? সেঁক দিবো। ইতারা গোস্সার। ইয়ান মাইয়াফোয়া অলল্লাই কই দে, এবেলে তোঁয়ারাল্লাই আইয়্যো। তোঁয়ারা মনে হদ্দে বাঁচি গেইয়্যো। তুই হডে যদ্দে? আইচ্ছা যা, মুতি আ গই। বোতল উগ্গুয়া আনিলে আর যা ন ফইত্তো। আইচ্ছা যা। কাম সার। ইক্কা মুসিবতত ফরি গিয়ি। এহন লড়াচড়া দেখি এত বিরক্তি লার। আল্লায় আমল গরিবার তৌফিক দঅ। লসের ভিতর আসল দিদ্দে। বেশি হরা অইলে গোস্সা অই যাইবা দে, লস গরি গরি উনাই দিদ্দে। উন ফজর উডিলে টান ফাইলে হবর ফাবি উন কি হই গেই। আইয়ন ভাই অল, মুরুব্বি অল, তইলে যে মা বইন অলরে বেগানা ফুরুষে তারার শরীলর অংশ দেইক্যে, দেখিয়েরে হারাফ নজর গরিগিয়ে, জাগাগুন বেড়াই বেড়াই দোজখর ফাট্টা লাল গরি গরি কি দিবো? সেঁকা দিবো। সেঁকা দিবো। ও মা বইন অল, ইয়ান অনরার ফর্দার হতা কই ফেলাই। হনো দরকার নাই তো। বিয়া আঁরা ন গরি নে? আঁরাত্তু কি ফোয়াছা ন না? ইতারাত্তু কি উমুস কালার নাই নে? ইতারারে কি মার্কেটত আঁরা ন দেখাই নে? আঁর বউ হনে দেইক্কোস চাই, কঅ চাই। না এক্কা হতা কঅ, যে এই ফারার মাইনষে ন চিনে, তুই হত্তুন চিনিবি? বুইজ্জো তুই? কি বে কি, আঁই কি জিন আন্নি দে না? ইয়াল্লাই ইবা ঘরত্তুন ন বারের দে। ইবা ঘর সংসার গরের তো, ইবাত্তু ফোয়াছা অইয়ে তো। ইবাত্তু এক্কান আরজু আছে তো, বেড়াইবাল্লাই, উমুস গরিবাল্লাই, মার্কেটত যাইবাল্লাই, কি আঁরাও কি ন যাইন্নে? কিয়া বউ হনে দেইক্যে কঅ তো? ইয়া তো এন ভাবে লই গেইয়্যে দে। আরে বাপ রে বাপ, জামাইরে কঅ দে ফোয়া তুই ল। 2 বছরে ফোয়া গছাই দিয়ে, ইতে হাঁদত লই চরানত আছে বউ ইবারে মার্কেটত। তেন ঈদে ফরবে, ঈদে ফরবে এন্ডে হনো দোয়ানত, হঅরর দোয়ানত হনো বুড়া বোয়া না? ডেইর ছাড়া বুড়ার হনো দাম নাই। জোয়ান জোয়ান, চেহারা যিবা সুন্দর। এই যে হন, কাফরর দোয়ানত চেহারা যিবা সুন্দর, টল ফিগার ফোয়া অল, হতা কই জানে দে এইল্লে। 20-30 হাজার টিঁয়ার দর কন্ট্রাক্ট গরি গরি। এই যে হন নি? ইতারা উইবা তো একবারে মার্কেটত যাদ্দে, কে এক্কানা ঘুরি গারি গেলে কেন অইতো? এ তুই চলা দনে প্রজেক্টর। ইয়ালে তোরও হওয়া ফরদে। অমাল নইয়, ইকিনি ঘুরি গেলে তোঁয়ারার খারাপ নজরগান তারা ফোয়ালও ন গইত্তো। ঘর লইয়্যো মাত্তর, আঁর ফুতাইনত্তু তো জানা আছে, বুড়ো অইলে কইল্লা ডাইবো, গুরা অইলে কইল্লা ডাইবো, জুয়ান অইলে কইল্লা ডাইবো, চেহারা সুন্দর অইলে কইল্লা ডাইবো, টুনটুইন্না আফু, ঝুনঝুইন্না আফু, মিষ্টি আফু, ঢাকার ডিজাইন সব ভাই। হনো ভুল অর না? এক্কানা বেতাল মিক্কা অদ্দে। কিন্তু ভুল নঅর। ইতারা ডাকানি বেশ কম গরি ফেলাইয়্যে, বুড়ি টুড়ি এগুন তো খবর ন লর। এগুনল্লা সাদা ফাট্টি লাই দিয়্যে। হদে ইবারে ইন্দি বোয়াই দঅ। ইবা টুনটুইন্না আফু, ঝুনঝুইন্না আফুরে বোয়াই। বদ্দা তো ফোয়া লই বই রইয়্যে। বদ্দারে হদে তুই ন মাইত্তো। আঁর আফুরে এমন হাফত দেখাইয়ুম দে। আফু হঅর ইয়ান চঅ, দোয়ান বাসা। বউ হদে ইয়ান সুন্দর আছে। হদে ইয়াত্তুন তোঁয়ারে বেশ সুন্দর লার। এইসো। অ বদ্দা, ইবা আঁর ভাবি নে? হদে অয়। হদে বেশি হঅরও সুন্দর, আঁর ভাবিও সুন্দর। হদে অয় নে, হদে নম্বর গো দি গেলে আরো ভালা অইতো। ইতে হদে হঅর লইতে মারছি দে না, বউ বেচি ফেলাইবাল্লা আইস্যি দে। দূর গরিয়া বেলায় মার্কেটত্তুন গেইয়্যে গই, উইতে বিদেশ গেইয়্যে গই, এই ফোয়া ইবা খবর লই ফেলাইয়্যে, ইতে বউ লইয়েরে আমেরিকা গেইয়্যে গই। উইতে বিদেশত্তুন খবর লদ্দে, আঁর বউ হডে? হদে বউ আবুল হোসেনে লই যাইয়্যে। হদে হডে? হদে গিয়াত। উন্দি ফুলতল মার্কেটত গেইয়্যে দে, ফোয়া উগ্গা ইবা মার্কা মারি ফেলাইয়্যে তোর বউরে। তুই উগ্গা বউ আমানত আছিল দে, তুই ইবারে নিলামত কিল্লাই তুইল্লুস দে? ইবারে ঘুরি ঘারি লই যাইতি, আজিয়া বউ আরা ফইত্তো না? তুই এ বউঅল্লা আবার বেঁড়া দেখিলে তো। তোরে এইল্লা গরি লই যাইতো হই দে কেনে? ইতারা ফাতলে গোস্সর। বেতাল মিক্কা অইলে আঁরা হইয়্যো। চলের না? এইল্লা হাজার হাজার মানুষ বউ আরাইয়্যে দে ফমান আছে না? ন থাইলে আঁত্তুন লবি দে, আঁই বেগ্গা খবর আছে, আঁই বক্তা। আঁই খবর লাকিয়েরে দলিল এগুন দিদ্দে। এবেলা অনরারে হই, ফদ্দা তো ইতারার শেষ অই গিয়ে। নতুন নতুন উদীয়মান হদুয়া ফাড়ি ন উডের ফোয়াছা, ইয়াং জেনারেশন যারে হঅ, ঠিক নে? Young generation. দেইদ্দে হঠাৎ গরি শরীল টরিল ফাঁত গরি ফাড়ি উইট্যে। ফ্যান ফিঁদন আছিল দে, চুল গিরে রুদ্দি, এইসে ন মাতর কা? চুল গিরে রুদ্দি। সামনের মানুষুন ব্যাটারি ঠান্ডা মারে, অদ্দাতে বেশি বিরক্তি দা। কারণ মাতছো না, গম লাইবো দেরি, প্যাকেটটুন দি ফেলাবি যখন। ইতা ন মাতের দে। চুল গিরের ফ্যান ফিন্দিবা দে। চুল গিরের নিচে ফ্যান লামক, কাফন লামক। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। ইবা হাদিস ফরগি দে। আঁর নবী হদ্দে যার চুল গিরের নিচে কাফন নাইম্মে, মা আসফালা মিনাল কাবাইন, কির নিচে? মিনাল এজারে ফিন্নার, নার মানি দোজখি। হদ্দে দুনিয়াত হনো দোজখি মানুষ চাইতে মনে হইলে, ওই মানুষরে চঅ, যে মানুষর চুল গিরের নিচে কি লাইম্মে। বুঝাইত ফারগি নি? অ ভাই বইয়ো। একিনা দি বইয়ো, চেয়ার আছে তো। সালাতুন ইয়া তইলে হঅর ফিন্দিবে দে হদ্দুর উদ্দি? গিরার উদ্দি। গিরার নিচে হঅর নামিলে ফিন্নার, ইবা জাহান্নামি। কবরত হই দে ন, দুনিয়াত হই দে। ইবা সার্টিফিকেট দুনিয়াত দি ফেলাইয়্যে, ন মাইত্তো। محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ মসলা। ইয়ান কি হইলাম দে? মসলা হইলাম দে হইলে, উগ্গা নবীয়ে 1000 রাকাত নামাজ ফইল্লে যে সওয়াব ফাইবো, এক্কান মসলা শিখিলে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু তাআলা আনহু, মানে ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু বর্ণনা দে, কেউ যদি আগ্রহ লইয়েরে এক্কান মসলা শিখতো মনে হঅ, আঁই হুজুররে হঅর এই মসলান শিকি। এই খিয়াল গরির যে ব্যক্তি এক্কান মসলা শিকিবল্লা গরি চাইতে আইবো, হান্নান দুনিয়ান হান ফাতিতে আইবো। হদ্দে দুনিয়াত গোডা দুনিয়া চাষাবাদ গরি যে ফল ফলাদি ফাইবো, ফঅনর ফরে গুন বিক্রি গরি দান গরি দিলে যে সোয়াব ফাইবো, এক্কান মসলা শিকিলে আল্লাহ এইল্লা সোয়াব দিবো। সুবহানাল্লাহ। তই এল্লা আঁর মিক্কা চাই থাইক্কো। মসলাগুন খিয়াল গরিবো। ইয়ার ফোয়াছা হদুন? Two quarter. Two quarter pant এরি। থ্রি অইলদে, না, থ্রি অইলে আঁডুর নিচে লাইমতো। টু মানি উইট্টে দে। আইচ্ছা, হঅন নি? টু কোয়ার্টার মানি হডে উইট্টে? থ্রি অইলে নিচে। শরীয়তর মসলা ইয়ো। আঁডুর উফর কাফর তুলা কবিরা গুনা। আঁডুর উদ্দি হঅর তুলন শুধু ইতের গুনা অইদে ন, যে দেইক্কে। তইলে একজনে হজনর বাজে ইয়ে চঅ। আহা, সতর কি জিনিস। ফিছেদে মাতেদ্দে মানুষুনরে এক্কানা ইশারা গরো, আদব রক্ষা গইত্তো হঅ। মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই, আর নবীর মাহফিলত মশকারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। গম ন লাইলে বাড়িত যাইবা গই, আদব সহকারে বই থাকন। ইক্কু উজু খিয়াল গরন, আঁরাত্তু আগাগোড়া চোখ। তইলে আঁডুর উদ্দি হাফর তুলন কবিরা গুনা। শুধু ইতের গুনা অইদে ন, যে দেইক্কে। আহা। ইয়ার নতুন নতুন ফোয়ালে। কি quarter? Two, three ন, থ্রি অইলে নিচে লাইমতো। চাইর গিল। টু। রাস্তাত আঁডের না? আহা। আঁর রসুলে হদ্দে, এই মানুষ যুদি two quarter pant ফিন্দি যুদি কবরস্থানর ঢাকদি যায়, কবরবাসী বলে চোখ খুলিয়েরে চাদ্দে, আল্লাহ, দোয়া কলমা তো ন ফইল্লো, ন ফইল্লো, এ সতরগান দেখাই আঁরারে গেল গই দে না, আল্লাহ তার ফথে ঘাটে মৃত্যু গরো। ইয়া আল্লাহ, জবিনে তারে অভিশাপ দেদ্দে, কবরবাসী অভিশাপ দেদ্দে। বুঝাইত ফারগি নে? কি কোয়ার্টার? ইবা তো আর আগে ইয়ে। আর আঁর যেডা জবিনত লাইম্মে দে ইবা গোস মারিগে দে বারান্দা দুনুয়ান দেখা যার। এক্কেবারে কেঁচি ফেলাইয়ে ফুল। হনো মিছা হতা হইলে ইয়ান হঅ না। হুজুর অনর গান ভুল অইয়ে। ইবা তো আর আগে ইয়ে। ইতে তো টুত। ইতে তো টুত আছিল দে। উইতে তো direct full one A grade. এক্কেবারে কেঁচ মারি টিয়ার উদ্দি গোস লাগাই দিয়ে। কিরে বা, তুই বয়স্ক মানুষ ন না, বুড়া মানুষ ন না? তোঁয়ার হঅর ইয়ান ভিজি যক গই, ছিঁড়ি যক গই। তোঁয়ার তো আঁডুর নিচে থাকা ন ফরিবো? লস গরি হই দে, এগুন আমল গরিবো। জবানা চলেদ্দে হরা, ইয়াল্লাই লসে লসে ওয়াজ গরি যাইর গই দে। আল হক্কু মুররুন, হজম গরিগো। তবু এক্কান উদাহরণ দির, আর এক্কানা হতান গাঢ় অইবেল্লাই। উগ্গো ফোয়া রাস্তাত আঁডের, জোয়ান ফোয়া, চেহারা সুরত বড় সুন্দর, বাঁকা। হডে আঁডেদ্দে? ঠপ গরি আঁছার খাই ফরি গেইয়ে গই। ঠপ গরি আঁছার খাই। বন্ধু উয়ারে আছিল, ন আঁসিও, যেঁত্তে এত্তে আঁসনর ন। উনিবি দে। এক চর আঁসনত তাইলে তোরে ইজারা হোয়া ফরিবো। এক চর আঁসে দিবে যেতে ন, ইজারা অইলে বেশি আঁসে। আঁছার খাই যেত্তে ফোয়া ইবা ফরি গেইয়ে গই, উগ্গো বন্ধু ঢাকত আছিল, ইতার বাড়িত ন লই যা, ফোয়া ইবারে সিএনজি এক্কান ডাকি মাত্তর লই গেল গই দে হসপিটালত। হঅ না? লইয়েরে হাড়ভাঙ্গা ডাক্তররে তোয়াই লইয়ে। ডাক্তরর রুমত ঢুকাইয়ে তারে, লেঙ্গা লেঙ্গা গই লইয়ে। ডাক্তরে এক্কান এক্সরে দিল। হঅ না? এক্সরে দি চাইয়েরে দেখেদ্দে আঁড্ডি কি অই গেইয়ে গই? ফাডি গেইয়ে গই। ডাক্তরে এন এন্টিবায়োটিক ওষুধ লাগাই দিল, লেখি দিল দে। যেন এন ওষুধ দিল দে, ক্যালসিয়াম ভালো ভালো ওষুধ বিদেশি। যেন দ্রুত কি অই যায়? জোড়া লাগি যায়। জোড়া লাগি যায়। সিলবত ওষুধ লেখি ফেলাইয়ে। তই ডাক্তরে হঅদ্দে আঁই চাইরগান দেশর ডিগ্রি, আঁরে 1500 টিয়া ভিজিট দে। 1500 টিয়া ভিজিট দিল, গম গরি বুইজ্জো হতা। উইতারে ধরি ধরি এদ্দুরত বাড়িত লই আইস্যে। ডাক্তরে ইতে আই বার অই যাদ্দে এই টাইমত রুগীরে চাইয়েরে হদ্দে, ওডা এত সুন্দর গিয়ে ফোয়া, তোর চেহারা সুরত সুন্দর, টল ফিকে লাম্বা। তোরা জোয়ান ফইল্লা হাঁসার কা খাই ফেলালি? ইক্কিনি গরি মুচকি আঁসি দিয়ে। হনে? ডাক্তরে মুচকি আঁসি দিয়ে। রুগিয়ে বাদি বার অই বন্ধুরে হদ্দে, ডাক্তরে বেডা যে আঁসি মাইরগে, আঁত্তে লাদ্দে ওষুধ লোয়া ফইত্তো ন। ডাক্তরে যে আঁসি মাইরগে, মনে হদ্দে ওষুধ, আঁর ভিতরে কিচ্ছু ন অয়। ইতে ফাডাই মারি টিঁয়াউন লই ফেলাই দে। ওষুধ ন লই সিএনজিত গরি হডে গিয়ে গই? বাড়িত আই গিয়ে। দে দে এক্কানা এক্কানা আঁডিত তারের, হদ্দে আঁই তো বালা বেডা। ইবা জোর, ক্ষমতা দেখাই দে, রোগরে গুরুত্ব ন দে, বল দেখাই দে, শরীলর তেজ দেখার দে। এ দূরে দিতে চিতে ফরিল, ইয়ে সিলা ফিয়ান বালুশর তলে লাই দিয়ে। এক সপ্তাহ ন যায়, ঠ্যাং ফুলি টাইট অই গিয়ে গই। হঅ না? ঠ্যাং ফুলি। উইতরে বন্ধুরে আবার ডাইক্কে, বন্ধু, এহন তো আঁর ঠ্যাঙর অবস্থা জটিল। চলো ওডা ডাক্তর ইবার হাছে আবার যাই। ফইল্লা দিন গম লাইগ্গিল, আজিয়া তো বেরাইতে বেহাল অবস্থা অই গিয়ে গই, তোর দেখাও নাই আজি এক সপ্তাহ ফইয্যন্ত। সিএনজি এক্কান লই আবার ডাক্তরর হাছে আইস্যে। দেখেদ্দে ঠ্যাং কি অই গিয়ে গই? ডাক্তরে হদ্দে, আঁই চাইরগান দেশত্তুন ডিগ্রি আন্নি দে। যেই ওষুধ লেখি দি, এই অবস্থা অইবার তো হনো হতা। কিরে ওডা? এক্সরে আর এক্কান গরাইল। গরাইয়েরে ডাক্তরে চাইয়েরে হদ্দে, তোরে ওষুধ দিলাম দে গুন তুই ন হস? হদ্দে, তুঁই ইক্কিনি আঁসি হইয়ো দে, আঁই মনে গরি দে এন্ডে ভিতরে। ইয়ে লাইন সিলা ফিয়ান বালুশর তলে গলাই রাইক্কি, তুঁই এক্কানা আঁসি হইয়ো দে ইয়ানর লাই। ডাক্তরে হদ্দে, আবার আঁসিয়েরে তোরে হইর, ঠ্যাং ইয়ান আর লাহা যাইতো ন, হাডিয়েরে ফেলাই দিয়া ফরিবো। বুঝাইত ফারগিনি হইত ফাইত্তাম ন। এক্কানা গরি লস গরি আঁসি হই যাইর গইদ্দে, যুদি আমল ন গরো, বুঝিবা দে ইমান হারাইয়েরে মরা ফরিবো। ইয়ান উদাহরণ দি ফেলাই, আকলদার অইলে আশা গরি বুঝত আই গিয়ে গই। আঁই এক্কানা লস গরি আঁসি হইর বুলি, ইয়ান তুঁই ফেলাই দিবার হনো সুযোগ নাই, বুঝিবা দে তারফর বি ঠ্যাং হাডি দিলেও তোঁয়ার সমাধান নঅর। এ হাইট্টে হাইট্টে হনো তোঁয়ার শেষ পর্যায়ে গোড়াত ফইয্যন্ত হাডা ফরের নি। ইয়ান খেয়াল গরা ফরিবো। আল্লায় আমল গরিবার তৌফিক দান গরক। তইলে আইয়ন ফুরুষ অলরে হইদ্দে, মাইয়াফোয়ার উদ্দি যেইল্লা সতর ফরজ, ফুরুষর উদ্দি অইল্লা সতর ফরজ। আঁর ভাই এক্কান হতা হই, বক্তৃতা দিবার সমত, ওয়াজ ফরার, নামাজি হমি যার গই। ওয়াজ ফরার, সমাজর ফরিবর্তন ন আইয়ের। তইলে এই ওয়াজর হনো দাম? এদুয়া হতা যে হই গেলাম গই, এত ওয়াজ যে গইল্লাম, অনর 50 বছরর, অনে চার দোয়ানত বই লইয়ন, টেলিভিশন চাইতে লাইগ্গন, রাজনীতিক আলাপ গইত্তে লাইগ্গন, চার দোয়ানে জাতীয় সংসদ বানাই ফেলাইলে, অথচ হানর ফদা ন ফাডাই ফেলার মুয়াজ্জিনে, হাইয়া আলাস সালাহ, নামাজের দিকে আসো, তোঁয়ার তো হনো খবর নাই। আফসোস। হুজুর, আঁই কিচ্ছু ন জানি দে, মসজিদত ন যাই দে। আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি। এ দোয়া জানা জানি ন গরো। যেডে 50 বছর কিছু ন জানে, এডে আর কি জানিবা? হাইয়া আলাস সালাহ। মুয়াজ্জিনে ডাইক্কে না? হাইয়া আলাস সালাহ মানে নামাজের দিকে আসো। আঁর নবীয়ে হদ্দে ইবা মুয়াজ্জিনের ডাক ন। ডাইরেক্ট ডাক কার? আল্লাহর। ডাইরেক্ট ডাক কার? আল্লাহর ডাক। হাইয়া আলাস সালাহ, নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। সুবহানাল্লাহ ন কইলে? ঘরত থাকো, বিলত থাকো, খালত থাকো, কুলত থাকো, বোডত থাকো, জাঁজত থাকো, যেডে থাকো, এ দূরত হত্তা উগ্গা লাগাই, মসজিদত উজু আঁডো। ও সলমাইন্না বাপ, তুই হডে যর? হদে মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদে আঁই ন জানিলেও হাইয়া আলাস সালাহ, আঁরে ডাকের দে হনে? আঁই আল্লাহর ডাকে যাইর গই দে, আঁই কিচ্ছু ন জানি। যেন জানি এন সইদা মারি ঘুম দেরি। হদে এই নিয়ত্তান যার ভিতরে আই গিয়ে, ইন্নামাল আমালু বিন্নিয়ত। এ বালা নিয়ত্তান যার ভিতরে আই গিয়ে, কিচ্ছু ন জানে। কিন্তু আল্লাহর ভয়ে, ইত্তাকুল্লাহ, আল্লাহর ভয়ে মসজিদত উজু আঁডের দে। আঁর নবীয়ে হদে এক এক কদমে জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে। সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। শাহে মদিনা। মারহাবা। গাউসুল আজম মাইজভান্ডারী। মারহাবা। সাধু গাউসিয়া দরবার শরীফ। মারহাবা। শাহেনশাহে সিরিকোট। মারহাবা। আহা, গুনাহ মাফ অর না? আঁর রসুলে হদে গুনাহ মাফ অর দে ন। জোতা ন ফিন্দে? হঅ না। ঠেঙের নিচে ধুল বালু ন বাজের? যাইদ্দে হডে? মসজিদত। ন মাতর কা? মসজিদত। আঁর নবী হদ্দে ধুল বালু বাইজ্জে দে উন সাক্ষী। সুবহানাল্লাহ। এগুনো তার ফক্ষে কি অইয়্যে? সাক্ষী। কদমে কদমে গুনাহ মাফ অইয়্যে দে ন, ধুল বালু এগুনো সাক্ষী অইয়্যে। লাস্তা যিবা দি যার, কিয়ামতর দিন লাস্তা ইবা বলে ইতার ফক্ষে হতা হইবো। সুবহানাল্লাহ। উজু বানার। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। ফবিত্র অইবার লাই কি বানার? উজু বানার। ন মাতর কা, ন মাতর কা? উজু বানার। উজু বানাইন ন জানে দে বুঝন নাই নি? তো ন জানিলেও হনে বানার ইতে উজু চাই থাকো না। একবার দুইবার চাইলে আইজার গইত্তো। মানুষ এইল্লা বেকুব ন। এইল্লা বেকুব অইলে ইতে 2 ঘন্টা জাগারে 3 ঘন্টা বানাইন ন ফাইত্তো। অইছে হন নি? এত বেকুব অইলে বিলত কিভাবে হাঁইচ কাডি উইট্টো জাগা উদ্দো লই ফেলা ফরে। বেগ্গুন এগুন ঠিক আছে, এত বেকুব ন। শুধু জাগা ইয়ান ন যাদে বেকুব অই বই রইয়্যে দে। মান হুঁশ হদ্দে ন, হুঁশ হলা তো। দেখতে দেখতে জানা অই যাইবো গই। মসজিদত যেত্তে গেইয়্যে, উজু। আরিফুহুম মিন আসারিল উজুহে, আঁর রসুলে হদ্দে। উজু বানার, আতত ফানি দের। ফানি ফরের না? মুখত ফানি দের, ফরের না? আহা। আঁর নবী হদ্দে আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই রওজাত্তুন ফর্দা খুলি দি উম্মত ইবার চেহারা উজু চাই লাইক্কি। সুবহানাল্লাহ। বউত বছর বাদে উম্মত তুই বুঝিত ফাইল্লি আজিয়ে। তুই দেহস দে মুখত্তুন ফানি ফরের। আঁই মদিনার রসুল রওজাত্তুন দেইদ্দে তোর জীবনর গুনাহ ঝরি যার গই। হায়, হায়, হায়। ইয়া রাসূলুল্লাহ। মারহাবা। জিন্দাবাদ। জিন্দাবাদ। মারহাবা। হা হা। তইলে উজু বানার না? ফানি ঝরের না? আঁরা দেইদ্দে ফানি ঝরের, নুরুন নবী হদ্দে আতত্তুন। হঠাৎ গরি হলে বেকলে যুদি মরি যাই গই, হঅ না? কুল্লু নাফসিন যায়িকাতুল মউত, ইবা বেগ্গুনত্তে ফরা ফরিবো আগে আর ফিছে। ঠিক না? یہ دنیا مسافر ہے، یہی آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ইতে আজিয়া যাদ্দে, আঁর তো তইলে আইয়্যন। হঠাৎ গরি যুদি মরি যাই, চাডর মাডি গরা দিয়েরে জাম গরি ন দিয়ে? ন মাতর কা? এডে প্রধানমন্ত্রী অইলেও হনো বাত্তি গলাইবার সুযোগ আছে না? পৃথিবীর মহারাজা অইলেও হনো কবরর ভিতর উগ্গা বাত্তি গলাইবার সুযোগ আছে না? আমার দয়াল নবী বলতেছেন, উম্মত বাত্তি লাইগ্যো ন, বাত্তি রাখবে না। যেই উম্মত ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই উজু বানাইয়্যে, যেই উম্মত ফাঁচ ওয়াক্ত ফাঁচবার নামাজর লাই, এ উজু বানানো চেহারা, উজু বানানো হাত, উজু বানানো চেহারা, উজু বানানো হাত, অন্ধকার কবরে কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। সুবহানাল্লাহ। বাত্তি দি ফেলাইয়্যে। কবরর আঁধার কবরর বাত্তি। যে ব্যক্তি ফাঁচ ওয়াক্ত ফাঁচবার নামাজত কি বানাইবো? উজু বানাইবো। উজু বানাইবো। আর হনো ব্যক্তি যুদি উজু বানাই ঘুম যা, আল্লাহর রহমতর ফেরেস্তা বলে ইতারে ফাহারা দঅনত থাইবো। গোডা রাইত ভর ইতার গুনাহ মাফ যাইবো। যুদি লাতিয়া ঘুমত মরি যায় গই, ইতারে শহীদি মৃত্যু দান গরিবো। 70 জন ফেরেস্তা লই ইবারে বেহেস্ত দিবো। আর কেন গইত্তো? এবেলা মসজিদত গেলেও, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহ। তুঁই কিচ্ছু ন জানো, আল্লাহর ডরে, ইয়া তো উজু বানানো, তাঁডানো, তেন্তে বউত গুনাহ মাফ অই গেইয়ে গই। ইয়া মসজিদত যাই, আল্লাহু আকবার। নিয়ত তো বাঁধি, সিজদা ও জবিনত লুডাই ফরিগিয়ে। আল্লায় হদ্দে, ও ফেরেস্তা, হদ্দে লাব্বাইক ও বারি তাআলা। ইতে হল্লা বাজাইয়্যে না মেডিত? হদ্দে বাজাইয়্যে। হদ্দে আল্লাহ দুনিয়ার জবিন ইয়ান ইতার ফক্ষে সাক্ষী গরি দে। সুবহানাল্লাহ। আর কেন গইত্তো হঅ? আল্লাহত্তুন দয়ালু, মা বাফরত্তুন 70 গুণ দয়া আল্লাহত্তে বেশি বিলে হদ্দে। সুবহানাল্লাহ। ইয়াল্লা অ ভাই, কিচ্ছু ন জানিলেও মসজিদত যাইয়েরে আল্লাহ আল্লাহ গরি সইদা মারো গই। হনো বুড়া মানুষ যুদি মরি যায়, আঁর নবীরে আল্লায় ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, হনো বুড়া মানুষ দাড়ি সাদা অই গেইয়ে দে এইল্লা মানুষ যুদি কবরত যায় গই, এগুনরে আজাব দিতে আঁই আল্লাহত্তে শরম লাগে। বুড়া মানুষ মরি গেলে গই এগুনরে শাড়ি সাদা অই গেইয়ে গই দে, এইল্যা বুড়া মাইনষরে কবরত আজাব দিতে আঁই আল্লাত্তে কি লাগে? শরম লাগে। বুড়াগুনরে আঁই আল্লারে শরমাইতো ক। আঁই যেন তারারে আজাব দিতে শরম লার, ইতারারে আঁই আল্লারে শরমাইতো ক। এ বুড়া কাল অইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। এ শেষ টাইম যিয়ান ফাইয়্যে, ইয়ানত অইলে যাই যে এক্কান আল্লাহ আল্লাহ গরি সইদা দিতো ক। আঁই আল্লাহ রহমানুর রহিম, তারে মাফ গরি দিয়ুম বিলে ক। হুব্বে রসুল নুরুন নবীরে যেত্তে বাজাই ফেলাইয়্যো, তোঁয়ার জিনিস এগুনর তলায় তলায় দাম বাড়ি গেইয়ে গই। সুবহানাল্লাহ। বড় গরি হ। সুবহানাল্লাহ। তইলে ইমান। তইলে ইমান হদুয়া বেশি আইস্যে দে হডে কইলাম দে? 8,000 ন দুর্গা পূজাত। আহা। ইতের ইমান হঅত্তে ইতে হই ন ফারে।